বিসমিল্লাহির রহমানির রহিম। ভিউয়ার্স, প্রাইম সিলেটে আমি শাহেদ তালুকদার। আমরা আছি এই মুহূর্তে সিলেট নগরীর পশ্চিম পাঠানটুলা Medina market petrol পাম্পের পাশেই নতুন মাছ বাজার। ইতিমধ্যে অনেকে জানইন না, আমারও বাসা কান্দাত, আমিও নিজেও জানি না, আপনারারে দেখাইবার চেষ্টা করমু। আমরা আছি সিলেট মদিনা মার্কেট মাছ বাজার। দেখতা পাররা আপনারা বাহারি রকম মাছের, দেশি বিদেশি মাছ। ভিউয়ার্স, দেখতা পাররা আপনারারে, আমরা আজকে মাছ দেখাইবার চেষ্টা করমু। Medina market petrol পাম্পের পাশে নতুন মাছ বাজার। ইনশাআল্লাহ খুব সস্তা মাছ। সম্পূর্ণ একবারে দেশি মাছ, ফ্রেশ মাছ, খুচরা মাছ। খালি আইতা আর লইয়া যাইতা ব্যাগ ভরিয়া ভরিয়া। নতুন বাজার অইছে সিলেট Medina market petrol পাম্পর পাশেই, রাকিব আলী রাস্তার অপোজিট সাইডে। আপনারা দেখতা পাররা পাইকারি নিবা। কই থাকি আইছইন? তেমুখী থাকি, আচ্ছা, আচ্ছা। নতুন বাজার অইছে ইনশাআল্লাহ। না, অসুবিধা নাই। আপনারারে আমরা দেখাইবার চেষ্টা করমু। বাজারর বড় বড় মাছ আইছে। গোয়াল মাছ, খেসরি মাছ। ইতিমধ্যে অনেকেই দেশ এবং প্রবাস থাকি আমরার লগে লাইভো সংযুক্ত অইছইন। আলহামদুলিল্লাহ, আপনারা দেখতা পাররা যারা প্রবাসো আছইন, বাংলাদেশর মাছ, মাছর বাজার, মদিনা মার্কেট নতুন মাছ বাজার অইছে, আপনারারে আমরা দেখাইবার চেষ্টা কররাম। আর যারা ইতিমধ্যে জানইন না, আপনারা আইতা, 4 দিন অইছে মাছ বাজার উদ্বোধন অইছে, আপনারারে আমরা দেখাইবার চেষ্টা কররাম। আপনারা আমরার লগে থাকউক্কা, যারা দেশ এবং প্রবাস থাকি আইছইন, আছইন, আমরার লগে লাইভো সংযুক্ত। দেখি ভাই, দেখি। এক ভাই কমেন্ট করছইন, কোন জায়গা, জায়গার ঠিকানাটা সুন্দর জায়গার নাম, ঠিকানা হইছে আপনার লামাহাটি, লামাহাটি। কোন জায়গাটার নাম কিতা, যে বা জায়গাত বাজার? এই জায়গা হইছে নতুন বাজার। নতুন জি অয়, জি অয়। কিলা কিলা আইতা একটু পথ দেখাই দেও। ভাই, এখান থেকে আইতে হইলে মনে হইলে আপনার টুকের বাজার দিয়ে আইতে হয়, বুঝছেন নি? আশেপাশে যারা আছেন এরা। কমেন্টও আইছে সুন্দর মাছ, প্রথমে লন্ডন থেকে ভাই কমেন্ট জি অয় ভাই, জি অয় ভাই। সুন্দর মাছ, আপনার যদি ভালো লাগে শেয়ার মারি দিবা, ভাবিরে বাজারো পাঠাইবা। মাছ দেখলা ভাই, কত সুন্দর মাছ। ইয়া মালিক, দেশি ভাই, কত সুন্দর লাগে। আমরা কিন্তু চেষ্টা করমু যারা মাছ কিনতা, চাকরিজীবী ভাইয়েরা, ও দেখ সুন্দর ভাই আমার ক্যামেরার সামনে, তাইনরে মাতাইমু। আসসালামু আলাইকুম। আপনি ভালো আছেন নি? জি ভাই। মায়ার সিলেটর পর্দাত, প্রাইম সিলেটর পর্দাত আপনারে স্বাগতম। তো আসলে ভাই, আমরা যে জায়গাত আছি, যে বাজারটা আইজ থেকে 4 দিন আগে উদ্বোধন হইছে, জি ভাই। 13ই সেপ্টেম্বর, আর আজকে হইলো 17 সেপ্টেম্বর। তো আসলে আপনার কাছে এই বাজারের কেমন লাগে, আপনার মনের অনুভূতি? আসলে এলাকা হিসাবে খুবই ভালা লাগে, দেশি মাছ পাওয়া যার, দেশি মাগুর, দেশি কাতল, দেশি রুই, সব কিছু দেশি আর কি। এখানে আপনারা মানে এখানে আমার এই জায়গা থেকে মাছ কিনছেন না? কিনছি, আজকেও তো কিনছি। আজকে কিতা মাছ কিনছেন একটু জানান। আজকে রৌ মাছ কিনছি, দেশি রৌ মাছ। আচ্ছা, রৌর কেজি কিলা নিরা তারা? 350। 350। তা কাজির বাজার পাইকারি দামে 350 টাকা মিলে, এখান থেকে 350 টাকা নিলে কোনো সমস্যা না, কোনো অসুবিধা নাই। সুবিধা পাইরা? সুবিধা পাইরা। গাড়ি ভাড়া। তারা বেশ কিছু পয়সা নেন না, মানে দেশি মাছ কমই নেন। কমেন্ট করছেন সৌদি আরব থেকে নুমান ভাই, সস্তা মিলবো নি? হ্যাঁ। আসলে আমারে কমেন্ট করছেন, আপনি উত্তর দিলেন কতটুকু সস্তা? না, খুবই সস্তায়, পাইকারি দামে মিলের এখানে। হয়, হয়। হ্যাঁ, ধন্যবাদ আপনারে। ভিউয়ার্স, যেহেতু ভাই আইন আমরার লগে হস্তায় যদি বস্তা ভরতায় চাও, নতুন বাজার আও। আসলে আমরা রাকিব আলী মেডিকেলর যে গেট আছে, গেটর বিপরীত সাইডে ও বাজার মিলে, অনো আইবায়, মাছ পাইবায়, দেখিয়া বুঝিয়া কম টেকায় লইয়া যাইবা। তো বি গ্রেড মাছ, ইয়া মালিক, কত বালা বালা মাছ, শৌল মাছ। আপনারা দেশি চেঙ্গি তনে মুটা দেখতে বালা, ওটার নাম শৌল মাছ। আরো থুড়া বড় হইলে গজার মাছ। তো আমরা কিন্তু আপনারারে দেখাইয়ার। জৈনুদ্দিন ভাই, বালা লাগের ভাই, ধন্যবাদ ভাই। মাছ যদি লাগে অনো পাইবায়, তরতাজা জিতা মাছ আমরা দেখাইয়ার আপনারারে, সিলেটি ভাষায় মাতিয়ার, যদি বুঝইন না আপনারা একটু জানাইবা। প্রাইম সিলেটর পর্দাত, মায়ার সিলেটর পর্দাত, সিলেটি চ্যানেলর লগে যারা আছইন, মন তনে ভালোবাসা তারার লাগিন। ও মাছর মালিকর গেছে যাইরাম কি, মাছ দেখউক্কা আপনারা, মতামত নেউক্কা। আসসালামু আলাইকুম। ভাই, ওই যে আপনি বি গ্রেড মাছ দেখাইরা, ই মাছটা কোন জায়গার ভাই? ভাই, ও তোমার ভাই দেশি মাছ। ভাই, ইগু বিলর মাছ না? বিলর মাছ, বিলর মাছ। আপনি নিজে ধরছইন না অন্য দি ধরছইন? মানষে ধরছে, আমরা কিনে আনছি। আপনার পার্টির কাছ থেকে? জি, জি, জি। তো আসলে আপনার অভিমত জানতাম চাইরাম যে বাজারটা একজন মালিকে তানোর নিজস্ব জায়গাত বাজার দিছে, নিজে উদ্বোধন করছে। জি, জি। আসলে এটা আপনি কোন চোখে দেখিয়া আনাই? জি, জি, আমরা খুশি হইছি ওরা বাজার আনানি দেখিয়া। আর না আপনারা কোন বাজারো মাছ লইয়া আইতা? আগে সামনে থাকতাম, আগে মারা দূর, মাইর দূর হইতো আগে। রাস্তাত বেচতা, রাস্তাত? জি, জি। ভাইয়ে বুঝাইতে চাইরা, আগে রাস্তাত মাছ বেচতা, অনে নির্দিষ্ট জাগা পাইয়া তাইনর ভালা লাগে। আর যেরা আমরার লগে আছইন, মতামত জানাইবা, লগে থাকবা। বড় বড় ইলিশ আছে, একদম বড় বড় ইলিশ। ছোট বড় গোয়াল দেখরায়নি আপনারা? ওতা গোয়ালও আপনারা অনো পাইবা। জৈনুদ্দিন ভাই, ধন্যবাদ ভাই। যেরা লগে আছইন, লগে থাকউক্কা, মাছ দেখউক্কা। আমরা চেষ্টা করিয়ার আপনারারে দেখাইতাম, আপনারারে দেখাইবার লাইন আমরা আছি আপনারার লগে। দেখউক্কা, দেখতে কিন্তু শিল্পীর লাখান লাগের ই ভাইরে আমার। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভালা আছইন নি আপনে? হ্যাঁ, সব। আপনার চুলে, আপনার সাইজে কর, আপনে হয়তো শিল্পী মানুষ। না, শিল্পী না, থুড়া হকির মানুষ। আচ্ছা, আচ্ছা। আপনে কিতা কিতা মাছ লইয়া আজকে বাজারো? আজকে বাজারো আছে বালা মখা মাছ, এরপর তোমার গইন্যা মাছ, খাইলারা মাছ, পুটি মাছ, টেংরা মাছ, ফাইবা মাছ। আর তো আমি যা আছে আমার কাছে তা আমি কইয়ার। ভিউয়ার্স, ইছা, টেংরা, পুটি, ফাঙ্গাস সহ হকলতা পাইরায়, সস্তায় পাইবায়, সস্তায় বস্তা ভরতা পারবায়। আসলে আমরা আপনারারে সব সময় কই, আমরা কিন্তু আসাইবার চেষ্টা করি সিলেটের অনিয়ম অন্যায় যেখানে মায়ার সিলেট অনলাইন চ্যানেল সেখানে, যেখানে অন্যায় অনিয়ম সুনিয়ম সেখানেই প্রাইম সিলেট। জৈনুদ্দিন ভাই লগে আছইন, আব্দুল মালিক ভাই, জায়গার নাম কি ভাই? আমি যদি আপনারে সুন্দর করি কই, আম্বরখানা তনে যদি আপনে উঠইন, তে কিন্তু আপনারা সুনামগঞ্জি যে একটা রুট আছে, অউ রুটো থুড়া আগুয়াইলে Medina market petrol পাম্পর কান্দাত রাকিব আলী যাইতায় যেনে এর বিপরীত সাইডে। নতুন বাজার 13 তারিখ উদ্বোধন অইছে, মাত্র 4 দিন। আইবায়, সুবিধা পাইবায়, নতুন বাজার উপলক্ষে তারাও সুবিধা আপনারারে দিবা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আপনে ভালা আছইন নি? জি, ইনশাল্লাহ ভালা। ই বাজারটা প্রতিদিন অয় নি? একজন মানষে কমেন্ট করছইন, একটু উত্তর দিলাইন। ইনশাল্লাহ প্রতিদিন হয়। প্রতিদিনই? জি, প্রতিদিন হয়। আপনে কিতা মাছ লইয়া আজকে আইছইন? আমি ইলিশ মাছ লই আইছি। কয়টা তনে কয়টা পর্যন্ত ই বাজার বয়, একটু তো জানাইলাইন। সকাল 7টার থাকি রাইতে 7টা পর্যন্ত। ই বাজারো মানুষের ভিড় কেমন আপনার? ইনশাল্লাহ ভালো, আল্লাহর রহমতে। ধন্যবাদ। আফদাল ভাই সৌদি আরব তনে দেখরায়, ধন্যবাদ ভাই। আব্দুল মালিক, ধন্যবাদ ভাই। যে যেটা জানতায় চাইবায়, আপনারার কমেন্ট অনুযায়ী আমরা উত্তর দিমু। মায়ার সিলেটর পর্দাত থাকউক্কা, শেয়ার মারউক্কা। প্রাইম সিলেটর পর্দাত থাকবায়, শেয়ার মারবায়। দেখউক্কা, যে ভাইয়েরা মাছ বেচতা আইছইন, বিক্রেতা ভাইয়েরার মুখে হাসি, অর্থাৎ বাজারর অবস্থা ভালা। আমি হাসিকেই ভালোবাসি, আর হাসি লইয়াও আমরা ই জগতো আছি। ভিউয়ার্স, চিতল মাছ যদি আপনারা দেখইন, আপনারার অনুভূতিটা আমরারে জানাইবা, আপনারার কিলা লাগে। আপনারা দেখতা পাররা, তারেক ভাই কমেন্ট করছইন, ধন্যবাদ ভাই। চিতল মাছ দেখরা নি আপনারা? আবার ভাববা না, ইটারে আমরা সিলেটি ভাষায় অনেক সময় আমরা কিতা ডাকি ভাই? খাংলা। ইটা কিন্তু খাংলা নায়, খাংলার তনে সাইজে বড়, আর ওটারে কয় চিতল মাছ। আপনারা জানাইবা, আপনার গেছে কিতা কিতা মাছ আছে, একটু আমরারে জানাইবা। আমার গেছে মাছ আছে, ফুটা মাছ, ঘাসকাপ মাছ, ইলিশ মাছ, চিতল মাছ। ফুটা মাছটা আমরা দেখতাম চাইরাম, আত দি একটু দেখউক্কা। ওই দেখো ফুটা মাছ, আমরা চিতল মাছ জানে টানের এক ভাইয়ে কইরা, তো যেরা আছইন লগে থাকবা। অনু মিয়া নতুন বাজার নি? জি অয়, জি অয়, নতুন বাজার ইগু মদিনা মার্কেটো আইলেও কান্দাত পাইলিবায়। লেস হাট, কুন জাগা নতুন বাজার? কত আইরা, কত যাইরা, দেশি কই, আমরা ফারমর কই দেখতে দেখতে আমরার জীবন তেনা তেনা। এখন আপনারা কিন্তু দেশি কই পাইরা, সুবিধায় পাইবা। ফাহিম আহমেদ, ধন্যবাদ ভাই। কুন জাগা তনে দেখরা, কমেন্টো জানাইলিবা। ইলিশও পাইরা আপনারা। কিতা চাইরা জানে যেতা টানের ওতা আপনারা ওখানো পাইবা। অউ বড় মাছটার নাম কিতা বো ভাই? বাউশ মাছ, কেউ বলে কাতলা মাছ। ভাই, একটু হুনতাম চাই, এই মাছটার নাম কিতা? বাউশ মাছ, বড় কাতলা মাছ, মানে ইটারে দুইটা মাছ ডাকা হয়। এক মাছর দুই নাম, বাউশ মাছও ডাকইন, কাতলা মাছও ডাকইন। অউ মাছটা কতখান অইবো আনুমানিক ভাই? ভাই, 2 থেকে 2.5 কেজি মাছ। জি? 2 থেকে 2.5 কেজি মাছ হবে। 2 থেকে 2.5 কেজি। আপনে কেজি কিলা বেচবা ইগু? মিটার 350 টাকা কেজি। 350 টাকা বেচরা। কাজির বাজার গেলে পাইকারি দামে 350 টাকায় আনতায়, গাড়ি ভাড়া কম যাইবো, কান্দা তনে নিবায় গিয়া। আপনারা অনো আইবা। আমরা চেষ্টা করিয়ার বাজার দেখাইয়ার, যেরা আছইন লগে থাকো, লগে থাকলে লগে পাইবায়, বড় বড় মাছ দেখবায় আপনারা। কত জাতর মাছ, খালি মাছ দেখাইয়ার, অউ শেষ নায়, বাদে মানুষ দেখাইমু। আমরা চেষ্টা করমু। ওই দেখউক্কা, বিল তনে আনলে ফাতা লেতা থাকে। তো ভাইয়ে, আসলে ফার্মর মাছো ফাতা লেতা লাগাইলা না বিল তনে আনিয়া ফাতা লাগাইলা, জানমু আপনার লগে। আসসালামু আলাইকুম ভাই। আসসালামু আলাইকুম। হ্যাঁ। এই মুহূর্তে মায়ার সিলেটর পর্দাত আছইন তানিয়া চৌধুরী আফা ভাই, কমেন্ট করছইন, আপনারে ধন্যবাদ। আলম ভাই কমেন্ট করছইন, কোন জায়গায় বাজার? বাজারর অ্যাড্রেসটা একটু দাদা। বাজারটা আছে বর্তমানে মদিনা মার্কেট, উত্তর সাইড, রাকিব আলী সাইডে। মাছ কোন জায়গাত বেচতা? এই বাজার তো মাত্র 4 দিন। আগে আমি বাজারে বেচতাম না, আগে বেচতাম আপনার ময়ালো, হাটিয়া হাটিয়া বাসায় বাসায় বেচতাম। আপনার অনুভূতিটা, আগর অনুভূতি আর বর্তমানর অনুভূতি একটু কউক্কা। Actually জাগাত উবাইয়া বেচতা পাররা, আগে আটি আটি বেচতা। ই বাজার যে প্রতিষ্ঠা করছইন, যার নিজর জাগাত দিছইন, তাইনর উদ্দেশ্যে কুনতা কইতা নি আপনে? এখন তাইনে আমরারে যেতটুকু উপকার করছইন, আমি মনে করি অনেক অনেক ফায়দা অইছে আমরার। আমরা এখানে আসিয়া অনেক অনেক অনেক, হ্যাঁ, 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 মিলাই দিবো, মিলাই দিবো। এই তো ভাই, চাপিলা মাছ চাইরা, লগে লগে আপনে চাপিলা মাছরে দেখিলিরা, আপনার মনর অনুভূতি জানাউক্কা। আমরা কিন্তু আঞ্চলিক ভাষায় আপনার ইটারে হুগা ডাকি। তো আপনারা দেখরা, লগে থাকবা, কমেন্ট করবা, মতামত জানাইবা। তো ভাই, আমি যেখান জানতাম চাইরাম, অউ যে ফাতাল এটা লাগাইলি মাছ, আপনে কিতা ফার্মর মাছও ফাতাল এটা লাগাইছইন না বিল তনে ধরছইন, মনর অনুভূতি? ইটা আমি বিল তনে ধরিয়া আনছি না, লাগাইছি না, আমি কিনি আনছি বাজার থেকে। ও ভাই, কিচ্ছু মনো নিবা না, আমরা দেখছি যেটারে আঞ্চলিক ভাষায় কুইয়ার কয়, কুইয়ারও পানি মারিয়া বার বানাইলায়, আরো কত জাতর ফল সবজি আছে, পানি মারিয়া দেখা যায় বার বানানি অইছে। তো আমরা আছি, আপনারারে কিন্তু হাসাইবার চেষ্টা করি, আর আপনারার লগে আছি, লগে থাকবা। একজন মাছ বিক্রেতা ভাই পাইছি, ক্রেতা পাইছি, হয়তো উনি কুনু চাকরিজীবী মানুষ, মাছ কিনাত আইছইন, তাইনরে একটা সালাম আমরা দিতাম পারি, আপনারা লগে থাকবা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কি জাত মাছ আপনে আজকে কিনছেন? ওই তো ফুটা মাছ, সরপুঁটি মাছ কিনছি। তো আসলে ই বাজার অইছে বলিয়া আপনার মনর অনুভূতি? খুব ভালো তো, কারণ আমরা তো এই যে দিকে আপনার মদিনা মার্কেট যে বাজার থেকে আমরা মাছ লইতাম, খুব নির্যাতিত, এখনো তো নির্যাতিত। তারা এক সিন্ডিকেট সৃষ্টি করে দেয়। এই যে বাজারটা এখানে রাস্তার মধ্যে বইতো, কিন্তু তারা এইখানে বলে 100 টাকা করে লইতো প্রতি। আচ্ছা ভাই, তানিয়া চৌধুরী আফায় কইরা, জাগাটার নাম কও ভাই, মানুষ পাঠাইতাম মাছ কিনাত, তাইনর বালা লাগছে, লাইন কইরা, জাগাটার নাম সুন্দর করিয়া। এটা মানে রাগীব মেডিকেল কলেজের মানে ঢুকার গেটের রাস্তার অপোজিট পাশে। হ্যাঁ। ভিউয়ার্স, তাইন ইংরেজি মারিছইন, অপোজিট মানে বিপরীত, মানে আপনারা রাগীব আলী মেডিকেল যাওয়ার যে রাস্তা, ওটার ঠিক বিপরীত সাইডে মদিনা মার্কেটর কান্দাত, পেট্রোল পাম্পর কান্দাত, আর কিলা কইতাম, আর সিলেট বিভাগও, সিলেট শহরর ভিতরে কিন্তু, সুনামগঞ্জ রোড, সুলতান চৌধুরী জায়গাটার নাম, সিলেটর মদিনা মার্কেটর কান্দাত, নয়া বাজার, নতুন বাজার। লগে থাকবা, লগে থাকলে লগে পাইবা। ভিউয়ার্স, আপনারার লগে আছি আমি নুমান, দীর্ঘক্ষণ যাবত যুক্ত মায়ার সিলেটের পর্দায়। সাথে থাকবা। আকরাম হুসাইন রিয়াদ ভাই কিতা একটা কমেন্ট করছইন, আপনে সম্ভবত ইতালি তনে দেখরা, তো আপনার কমেন্টটা বুঝাইয়া করবা। যারা আছইন, আবদাল বিন আফতাব, সিলেটের মানুষ দেখলে এখানে বালা লাগে, ধন্যবাদ। সিলেটের মানুষ আপনার গেছে বালা লাগে, আর আমার তো এরা মনর ভিতরে এরা হারাইল, বুঝছইন নি? আপনারা লগে থাকবা। দেশি গোয়াল আপনারা দেখতা নি, একটু জানাইলাইন। দোকানদারে 350, কাস্টমারে 300। দেশ ব্যবধান নাই, থুড়া ব্যবধান, অর্থাৎ তাইনর জনে বা জনে মিলি যাইবো। আমি যে চাচায় দাম কররা, ও চাচা অইলা। ভাই, কিতাত গোয়াল আপনার গেছে? গোয়াল পাত্তা ভাই। আচ্ছা, আচ্ছা। ভিউয়ার্স, লগে থাকবায়, মতামত জানাইবায়। আপনারার মতামত দেখলে মোর যেতা বালা লাগে। আমরা আছি আপনারার লগে, সিলেটি দুইটা চ্যানেল লইয়া, লগে থাকলে লগে পাইবায়। আর মানুষর হাসি দেখলে আমি যেতা বালা পাই, যেতা বালা লাগে। ওই দেখো, ও মাছর নাম কিতা? কাতল মাছ আছে, পুটা মাছ আছে, রুই মাছ আছে, মখা আছে। একটা খাদার মাঝে তিন জাতর মাছ কিলা লাগের আপনার? ওই দেখো, ইন্না লিল্লাহ। ইতা মাছ দেখলে আমার খিদা লাগি যায়, আপনারার কিতা? ঘাস কাপ দেখতা চাইরা এক ভাইয়ে, হাওরের মাছ অনেক মজা। এক ভাইয়ে কমেন্ট করছইন, ফুয়াদ খান ভাই, কুন জাগা তনে ভাই ইতা কমেন্ট কররা? আপনার বাড়ি কান্দা কিতা হাওর নি? সুনামগঞ্জি মানুষ নি আপনে? একটু জানাইলাউক্কা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আপনে আজকে কিতা কিতা মাছ লইয়া আইছইন? আজকে আনছি গোয়াল মাছ আনছি, কাতল মাছ আনছি, একবার রু মাছ আনছি, আর মখা মাছ আনছি। লাইভ দেখিয়া যেতা ভাইয়াইন আইবা, হাজার হাজার ভাইয়াইন্তে দেখবা, বর্তমানে কিন্তু 100-র উপরে আছইন, আইরা যাইরা। তো এরা আইলে একটা সুবিধা দিবা নি না ওলা? জি অয়, জি অয়, আমরা সুবিধা দিমু, বুঝছইন নি? মিঠা মিঠা মাত মাত ভাই। আমরা কিন্তু কম দামে মাছ বেচি, বুঝছইন নি? কেজি পিছে 20 টাকা, 50 টাকা কমাই বেচি মাছ, বুঝছইন নি? আর অনেকে আছে কিতা কেজি পিছে 50 টাকা বাড়াই বেচে। আমরা চাই 50 টাকা। ধন্যবাদ ভাই। আল গালিব ভাই, মখা মাছ আছে নি ভাই? লন্ডন তনে দেখরাম। ইয়া মালিক, লন্ডন তনে মখা মাছ আনে টানেন নি? আপনে লন্ডনর বাংলা পাড়া বাজারো যাউক্কা, হকলতা পাইবা। কান্দাত আপনে মখা মাছ। আপনারার কমেন্টরে আমি কতখান বালা পাই আর লগে লগ দেখি কিনা আপনারা বুঝতা পারবা। বড় বড় মখা। ফ্রেশ মখা মাছ আমরা দেখাইবার চেষ্টা করি। আর এরপরে আপনারা দেখতা পাররা, যেটারে আমরা জাটকা মাছ কইন, আওতা মাছ ওইখানো পাইরা, কই মাছ, ওই দেখো কইর লড়াচড়া, ইগুন্তর কেজি কিলা বো ভাই? ইগুন্তর কেজি 200 টাকা। মূল্য কম। ভাই, চিনি ছাড়া লাড়া দেও। ইয়া মালিক। ভিউয়ার্স, দেখরা নি আপনারা, শাহরিয়ার আলম শাহিন, ধন্যবাদ, আপনে একটা কমেন্ট করছইন, আপনার কমেন্টে মোর যেতা বালা লাগে। আমরা আছি, যেরা আমরার লগে আছইন, লগে আইবা, ফাঙ্গাস মাছ দেখাইমু, জিতা ফাঙ্গাস। আসলে তরতাজা ফাঙ্গাস, গোসা নাই ফাঙ্গাস, তেলতেলা মাছ যেতা বালা লাগে। আসলে অনেকে কিন্তু ফেসবুকো দেখছি হাসি তামাশায় পোস্ট করইন যে ফাঙ্গাসরে জাতীয় মাছ উপাধি দেওয়া হোক। ধন্যবাদ। যেরা আছইন লগে থাকবা, বিভিন্ন চিত্র, শাহরিয়ার আলম শাহিন মায়ার ভাই আমার, আল গালিব ছোট ভাইরে ফাটাইরাম মখা কিনাত আব্বায় খাইন। আচ্ছা, বুঝছি আপনে সিলেটর মানুষ। লগে লগ ফাটাউক্কা, আপনে খালি কইবা যে মায়ার সিলেটর লাইভ দেখি আইছইন। আমি মনে করি তারা সুবিধা আপনারারে দিবা, 10 টাকা বা 20 টাকা কম রাখবা। আসসালামু আলাইকুম। আসসালামু আলাইকুম। আপনে যে ফাঙ্গাস লইয়া আইছইন, ফাঙ্গাসর কেজি আজকে কিলা দিরা? 200 বেশি, 180ও বেশি, 190ও বেশি। জি অয়। আপনার জান বাঁচাইয়া সুবিধা দিবা। জি অয়, জি অয়, জি অয়। ভিউয়ার্স, আমরা সব সময় চেষ্টা করি যেন যারা বিক্রেতা আছে তারা যেন বাঁচে, শ্রমিক ভাইরা যেন সুখী থাকে। ওই দেখউক্কা এক ভাই নিয়ত কিতাত মাছ লইতা, দেখাইতাম নি ভাই, ও ওটা ফাবিয়া মাছ লইতা, অনো আকি হকল জাতর মাছ। তো আমরা দেখাইবার চেষ্টা করি। আর দেশি মাগুর যে ফালাফালি কররা, কোম্পানির মাছ যখন বেশ পানিত উঠে তখন বেশি লড়াচড়া করে। আপনারা দেখরানি, একটু জানাইবা। আব্দুস সামাদ, অনেক সুন্দর। আচ্ছা, লগে থাকো, লগে থাকলে লগে পাইবা। নুরুল আমিন সানি, ফাঙ্গাস নি বেটা ভাতিজা? জি অয়, জাতীয় মাছ ফাঙ্গাস। না, সরি, সরি, জাতীয় মাছ ইলিশ। আর কেউ কেউ কইন, আমারও যে ভালা লাগে ফাঙ্গাস। দিদার মিয়া সৌদি আরবর তাইফ থাকি দেখিয়ার, ধন্যবাদ দিদার ভাই আমার। বারিক বারিক মাছ, ও মাছটার নাম কইলা রে বাবা? কেসকি মাছ, কেসকি। আল্লাহ, আল্লাহ, ইটা মিলবো নি রান্দার সময়, না পানি অইযিবো? না, মিলবো। আমার গেছে লাগে ডাইলর শিরার লাখান শিরা অইযিবো ইটা মাছ। আমার গেছে লাগে খুব মজা লাগে। আচ্ছা। কুদ্দুস চৌধুরী ভাই, আমি আমেরিকা থেকে দেখছি, বালা লাগের মাছ দেখিয়া, আর আমার বালা লাগের আপনার কমেন্ট দেখিয়া। লগে থাকবা। সুহেল তানবীর, ফুয়া মাছ আছে নি ভাই? ফুয়া মাছ কিতা? আমি চেষ্টা করমু আপনারারে ফুয়া মাছ দেখাইবার। ওই যে মাছটা খালিয়া মাছ মনে হয় ডাকা হয়। ইটা মাছ বর্তমানে বাংলাদেশো খুবই কম বিল বাদালে মিলে। ইটা মাছরে যে বালা লাগে আপনারা জানাইবা। যে খালিয়া মাছ লইয়া আইছইন, তাইনর চেহারা হালকা দেখিলাউক্কা, সুন্দর লাগে নি আপনারা জানাউক্কা। কিতাত মাছ লইয়া আইছো বা? খাইলারা রৌ। খাইলারা রৌ। তো আসলে আমি যদি জানাই, ই মাছটা কোন জাগা তনে আনছো? লামাকাছি থাকি। লামাকাছি তনে? তুমি লইয়া আইলা কিলা? গাড়িয়ে। গাড়িয়ে। গাড়িয়ে কত দূরই তনে মাছ আয়। ও শেষ নাই, মানুষ দেখাইমু, মাছ দেখাইয়ার অইবো। ও মাছটার নাম কিতা বো ভাই? জি? ও মাছ। এরপর, আচ্ছা, টাকি কয়, কেউ চেঙ্গি কয়, কেউ লাঠি কয়, হকলতা মিলিয়াও আমি ডাকি চেঙ্গি মাছ, আপনারা কিতা ডাকইন কইবা। যেরা আছইন, একটা একটা করিয়া শেয়ার মারবা, প্রাইম সিলেটর পর্দাত যেরা আছইন লগে থাকবা। আপনারা শেয়ার করবা, যেরা শেয়ার করছইন একটু কমেন্টে জানাইবা দয়া করিয়া, মায়ার ভাইয়েরা একটু জানাইবা। আপনারা যে বিদেশ তনে দেখরা, আমরা যে দেখাইয়ার আপনারারে, আপনারা কিলা দেখরা, বিষয়টারে কোনভাবে নিরা, সিলেটর বাজার আমরা দেখাইয়ার, ইগু কিন্তু মদিনা মার্কেটর কান্দাত, মদিনা মার্কেটো নয়, ইয়া নতুন বাজার কইলেউ দেশায় দেখাই দিলাইবো। ই বাজার একজন মানুষ নিজস্ব জাগায় ই বাজারটা দিছইন। আমরা চেষ্টা করিয়ার আপনারার লগে আছি সিলেটর নতুন বাজার তনে। ও শেষ নাই, কত জাতর মাছ, যে বাজারো কত মানুষ দেখরানি আপনারা, কত ভালা লাগের, আপনারা লগে থাকবা। কোয়েস আহমেদ, ধন্যবাদ ভাই। দেখউক্কা, মাছ দেখউক্কা, মাছ দেখউক্কা, মাছ দেখউক্কা, হিঙ্গি মাছ। ভাই, কোন জাগার মাছ ইগু? তো লামাহাজি, লামাহাজি। লামাহাজির মাছ। ধন্যবাদ, যেরা আছইন আমরার লগে থাকবা, লগে থাকলে আমরারে লগে পাইবা। এক ভাই কইছইন, শেয়ার করছি বড় ভাই, সব সময় দেশি মাছের বাজার দেখাইবা। ধন্যবাদ, ধন্যবাদ। আমরা কিন্তু আপনারারে কই, ও মাছটার নাম কিতা? বিকেট মাছ, বিকেট। বিক্রেট মাছ, একটু ছোট বিক্রেট মনে হয় না নি? জি, ছোট, এটা বেল জাল দিয়া মারা যায় ইগু। জি, জি, জি। কিতা জাল দিয়া মারো নি? বেল, বেল, বেল জাল দি। না, না, ওরা মারছে, আমরা দেখছি। না, আমরা মাছ মারতে, আমরা কিনতে পারি। ভাই, কিনতা পারইন। ও ভাই, রূপ দেখউক্কা, দেখউক্কা, দেখউক্কা। যেরা আছইন লগে থাকবা, খাদা দিয়া কিতাত মাছ গুরা একটুতা দেখাইলে রে বাবা ভাই। মাইগো। দেশি মাগুর, আপনারা বুঝতা চাইরা তো। ভাই, কিতাত মাছ ইগু? এটা মাগুর মাছ। মাগুর মাছ, হুনছো নি? প্রাইম সিলেটর ভাইর মাত। মাগুর মাছ, হিঙ্গি মাছ আপনারা, শিং এমনে শুদ্ধ ভাষায় কয়, সিলেটি ভাষায় হিঙ্গি মাছ। যেহেতু সিলেটি চ্যানেল লইয়া আছি, একটু সিলেটি মাতি। অনেকে কমেন্ট করছইন, শেয়ার করছি, ভাই, এটা কোন জাগা? আমার ভালো লাগে খেসকি মাছ। ধন্যবাদ ভাই, আমি দুবাই থাকি দেখিয়ার। আরক ভাই কমেন্ট করছইন, আসলে আমরা চেষ্টা করিয়ার, যদিও রুদ্রে তাপমাত্রা অনেকটা প্রখর, যার কারণে খুব বেশি গরম লাগের। অনেক ক্রেতা ভাইয়েরা কিন্তু ছাতা নিয়া আইছইন, অনেক বিক্রেতা ভাইয়েরা ছাতা নিয়া বইয়া বেচরা। আসলে উপরে যদি একটা ছাউনি দেওয়া হইতো, তাহলে বৃষ্টির সময় মাছ বিক্রি তারা সুবিধায় করতে পারতো, অনেকটা সুবিধা হইতো। হট হয়ে গেছে বস। জাগুর মাছ, জাগুর মাছ। ভিউয়ার্স, দাম কত বলেন ভাই, কোন মাছের দামটা কইতাম? ভাই, মাছ দেখে মনে বড় আফসোস লাগে। আমি সৌদি আরব থাকি দেখরাম, আলহামদুলিল্লাহ ভাই, আপনে তো আল্লাহর বাড়ি আছইন, বড় জাগাত আছইন, দোয়া করবা আমরার লাগি। এই মাছের বাজারটা নতুন হইছে, 4 দিন হইছে আপনার এই বাজারটা উদ্বোধন হইছে, দেখতা পাররা বড় বড় মাছ। এক বউলো আছে গোয়াল মাছ, শোল মাছ, বাউশ মাছ, দেখতা পাররা। যারা আছইন দেশ এবং প্রবাস থাকি, অবশ্যই আপনারা শেয়ার করবা। আপনারারে দেখাইবার চেষ্টা করাম সিলেটর মদিনা মার্কেট, পাঠানটুলা পেট্রোল পাম্পর পাশেই, পশ্চিম পাঠানটুলা যেটা কয় আর কি, রাকিব আলী হসপিটালর উল্টা সাইডে। ভাই, কোন জায়গায় ভাই? Medina market, petrol পাম্পর পাশে। কই? ভিউয়ার্স, যে ও কত মোটা মাছ, ইগুন না দেখাইলে কিলা কিলা লাগের আপনারা দেখউক্কা। যে বড় মাছ, ইনো আইলে যে আপনারা এক জাতর মাছ পাইরা, ইলা নায়, হকল জাতর মাছ পাইরা। আমরা চেষ্টা করিয়ার আপনারারে দেখাইতাম যে নিজর জাগাত, নিজর বাড়ির সামনে বাজার দিছইন, আর ই বাজার 13 তারিখ প্রতিষ্ঠা পাইছে, আজকে 17 তারিখ, 13 সেপ্টেম্বর শুভ উদ্বোধন করছইন। তাইনর মতামত জানমু। আর আমরা প্রথমত তাইনরে সালাম দিয়ার, আসলে ই এলাকার মানুষে যেরা মাছ বিক্রেতা আছিল, তারা রাস্তার কান্দাত ফুটপাতো বইয়া বেচতো, অনেকটা কষ্টর শিকার অইতো। তো অনেক ক্রেতা ভাইয়েরা কইছইন, বিক্রেতা ভাইয়েরা কইছইন, আপনে নির্দিষ্ট জাগা দিছইন। তবে আমি আপনার গেছে প্রথম বক্তব্য নেওয়ার আগে কইরাম, আপনে ছাউনির ব্যবস্থা যদি করিয়া দিতা পারইন, মেঘর সময় তারা মাছ বেচতা পারবা সুবিধা। এই দেখউক্কা, আমরা তাইনর গেছে আইরাম গি। আসসালামু আলাইকুম। তারা দুঃখ অইয়া আমার গেছে আইছে। একটু আপনার মতামত জানার চেষ্টা করমু, আপনার নাম একটু আমরা। আমার নাম সজ্জাদ আলী। জি আচ্ছা, তো আসলে আপনে ভালা আছইন নি? ভালা, আল্লাহ দিলে। আপনে যে ই বাজারটা দিলা, কিতা ভাবিয়া ই বাজারটা দিলা? তারা আমার কান্দি আইছে, গরিব অকল, মাইর খায়, তারারে উষ্টায়, তারা চাঙ্গা উল্টে ফালাই দেয়। এখন তো বইতে আছে, বও, আমার আপত্তি নাই। তো জীবনের শেষ সময়ে তাইন ভাবলা যে অসহায় মানুষ যেরা মাছ বিক্রি করে, ফুটপাতো দৌড়াদৌড়ি ঝামেলা, যেরা মাছ কিনে তারার লাগিনও ঝামেলা, রাস্তাতো লাগে জাম, যানজট কততা। তো আপনার আমার এখানে প্রচুর জাগা, 142 জাগা আছে। আপনে তারার মেঘ তনে রইদ তনে বাঁচার লাগি কিতা করবা? আমি এখন তারার ঘর বানাইয়া দিমু। তো আপনে যেরা দেখরা, যেরা দেখবা, অনেকে মাছ বেচইন, অনেকে মাছ কিনইন, তারার উদ্দেশ্যে আপনে থুড়াতা মাতউক্কা। কার লগে মাততাম? আমরার লগে মাতউক্কা। আচ্ছা, হোক। আচ্ছা। আমরার চ্যানেলো আপনারা দেখরা, একটু মাতউক্কা। রাইট। আমি তারা সুন্দর করি ঘর বানাইয়া দিমু, তারা যেলা খুশি অয়, তারা এইভাবে আমি বইয়া দিমু। আরো মাছ লইয়া আইতা এখানো। আরো মাছ লইয়া আইতা। মাছ লওরাও আইতা। আইতা। বাজার বড় অইতো আমি মনে কররাম। পার্মানেন্ট তারা দিলাইমু। আচ্ছা, একটা বিষয় জানার চেষ্টা করমু, নিরাপত্তার বিষয়টা বা ইনো আইয়া কেউ যদি অসুবিধার শিকার অইন, তাইলে আপনে ইটার প্রতি নজরদারি রাখবা নি, একটু জানাউক্কা। আমি হাইকোর্টে রিট করি দিমু। হ্যাঁ। সরাসরি হাইকোর্ট মানে বুঝরা নি, ইনো supreme court, high court আছে, এর মানে অর্থাৎ তাইন চেষ্টা করবা যেন কুনু মানুষ ভোগান্তির শিকার না অয়। ব্রাদার, এখানে কেউ কোনো রাইট নাই, আমার এলাকাতে আমি বইছি, আমার খাস ল্যান্ড। আমি কিনছি আমার ভাই রাকিব আলীর গেছ থাকিয়া, 1977-ও কিনছি আমি জাগা। আমার জাগাতে আমি বইছি, কেউর কোনো রাইট নাই, কোনো কথা মাতার এখানো। ভিউয়ার্স, যেরা বাংলা বুঝইন, এরারে কই, 1977 সালো যে জাগা কিনছইন, নিজস্ব জাগাত নিজে বাজার দিছইন, ঘর বানাইয়া দিবা, এরারে দেখবা, ভোগান্তির শিকার অইলে দরকার লাগলে অউ মালিক supreme court, high court পর্যন্ত তাইন আটবা। তবে আপনারারে কষ্ট পাইতে দিতা নায়, মাছ কিনাত আইবায়, মাছ লওয়াত আইবায়, আপনারা সুবিধা পাইবায়, মাঝে মাঝে ভালা লাগলে সেলফিও নিবায়। আমরা কিছু সময়র ভিতরে বিদায় নিমু। আপনার প্রাইম সিলেট তনে আপনারারে শুভেচ্ছা। আপনারে ধন্যবাদ, আপনে ইলা একটা বাজার দেওয়ার কারণে। ও, ধন্যবাদ। আজকে প্রায় 80 জনের উপরে বার আইছে, মাছর বার। প্রচুর মানুষ আজকে আইছইন, ভালা ভালা মানুষ আইছইন, ভালা ভালা মাছ আছে, হ্যাঁ, কোনো অসুবিধা নাই। তারা সব খুশি, তারা সব খুশি আছে আমার উপরে, তারা সব খুশি আছে আমার উপরে। আলহামদুলিল্লাহ। ভিউয়ার্স, সবাইরে ধন্যবাদ জানাইয়া সবার দীর্ঘায়ু সুস্থতা কামনা করি আমরা হয়তো অনে বিদায় নিমু। আমার লাগিন দোয়া করবা, আমি নুমান, অউ শাহেদ তালুকদার ভাইর মাত হুনউক্কা, লগে থাকউক্কা। ভিউয়ার্স, আমরা দীর্ঘ সময় সিলেট পশ্চিম পাঠানটুলা রাকিব আলী রোডর উল্টা সাইড এবং পেট্রোল পাম্পর পাশেই এই নতুন বাজারটা বইছে। আমার বাসাও কান্দাত, কিন্তু আমি নিজেও জানি না। আজকে আমি জানছি, ইনশাআল্লাহ। আমরা লাইভর মাধ্যমে তুলিয়া ধরছি, দেশ এবং প্রবাসো অনেকেও আছইন, দেখছইন, বিভিন্ন ধরনর কমেন্ট করছইন। আলহামদুলিল্লাহ, ভালা লাগছে। আপনারা সবসময় like, comment, share করি আমরার কান্দাত আছইন। আমরাও নতুন কিছু অইলে আমরা দেখাইবার চেষ্টা করমু সিলেটর মাটিত। আর আমরা বিশেষ করি আছি এক মহৎ গুণী এক চাচার কান্দাত। আল্লায় যেন চাচার লাখান, ইলাখান গরিবর পাশে থাকার আরো মন মানসিকতা আরো কিছু মানুষ যাতে দেইন, অউ দোয়া করি। আর পরিশেষে যারা দীর্ঘ সময় আমরার লগে লাইভো সংযুক্ত আছলা, আপনারা সবার সুস্বাস্থ্য কামনা করে বিদায় নিচ্ছি। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।